香辣野味好下飯。907g 紐西蘭半殼青口，沖洗開冰後隔去水分。35g 去衣蒜瓣，剁為蓉。大火熱鑊下3湯匙油，油熱35g 嘅蒜蓉，1湯匙 XO 醬，1湯匙豆瓣醬，攪勻。907g 嘅半殼青口，大火炒1分鐘。100g 洋葱絲，60ml 味淋，蓋好，轉中火煮2分鐘。轉大火，65g 青葱絲，60ml 蒸魚豉油，2茶匙糖，大火炒1分鐘，咁就做好啦。